짠. 이번에 카메라 새로 샀어요. 아직 렌즈를 사지 못했어요. 인터넷으로 주문하긴 했는데 방문 수령하려고요. 오늘 가가지고. 진짜 아무것도 없고 바다만 있어요. 여기가 영곡 해수욕장. 그 가로로 넣었네. 새로가 넓어야 되는 텐트인데 불빵 있어. 조명도 있고. 139번. 플랫 치려면 새로가 나와주는 게 있어. 맨날 이렇게 텐션이 약해서 헐렁거리니까 오늘 좀 짱짱하게 좀 당겨서 많이 쳤더니 한줄 뽑혀버렸어요. 아예 휘어지면서 다시 좀 덜 당겨서 받고 있어요. 이번에 해머를 새로 샀어요. 사실 이거 저번에도 샀었는데 바람 많이 불고 정신 없어서 조립을 못했었는데 좋은데? 아이스크림 사왔는데 지금 이미 녹았어. 녹았네. 녹을 줄 알았는데. 국물 떡볶이 만들 거예요.
엄청 쫀득해. 오씨. 그냥 먹어도 맛있겠네. 그냥 먹을까? 이거 그냥 먹어도 맛있는 걸 떡볶이에 넣으면 아우. 고기를 다 넣어야 맛있나? 근데 처음 만들어보는 거라서 어떻게 먹는지 잘 모르겠는데 일단 넣어보고 그 다음에 맛이 이상하거나 근데 안 맞으면 좀 조절하는 걸로. 라임 2개. 다른 데가 있네. 귀여워. 와. 와. 냄새. 향이 막 비싼 것 같은데. 많이 탔다. 응? 피가 났네? 뭐야. 피가 어디서 났어? 빈 줄 몰랐는데. 아니, 안 아픈데 피가 엄청 나네? 아, 40도짜리를 너무 반이나 따라버렸어. 얼음 타줄 거예요. 오. 되게 냉국 같아. 어머! 어머! 아씨, 이게 뭐야? 이게 뭐야? 왜 빠지는 거야 이거? 망을. 제가 이 컵을 시에라 컵을 처음 써보거든요. 근데 이게 실수였어.
아까운 내 술. 아니 술 한 모금 먹고. 와, 뭐야 저건염인데. 조심해서 먹을 거야. 아니 이렇게 들면 안 되겠는데? 아우 너무 써. 미미네 떡볶이. 붙었다. 근데 떡이 진짜 쫄깃쫄깃해. 이런 냉동 떡볶이 중에 제일 쫄깃쫄깃한 것 같아요. 여태까지 먹었던 것 중에. 국물 떡볶이라서 국물 같이 먹어야 되는데 오늘 숟가락을 안 갖고 왔어요. 아무리 봐도 약간 오이를 너무 많이 넣었다. 너무 냉국 맛이야. 와, 바닷소리. 삼합으로 먹을 거야. 내 입이. 미쳤어. 오이. 상큼하네요. 됐어. 국물이. 떡이 대박이다. 떡이 그냥 녹아요, 입에서. 진짜 맛있다. 저의 뷰를 가리고 있던 차주가 가고 있어요. 제 뷰를 딱 가리고, 많이는 아닌데 조금 가리고 있던 캠퍼분이 지금 접고 가고 있어요. 감사하니까 짠. 근데 술 진짜 맛있다. 향긋해. 오늘 메뉴 성공적. 라임을 조금만 더 넣어볼게요. 이거 잔 당장 버릴까? 너무해. 이거 아니야. 이거 진짜 잘못됐어. 아까운 내 술. 너무 싫다. 내 자신이 싫다. 몇 개를 버리는 거야. 잘못했어, 이거. 여기를 못 잡겠어. 이렇게 잡아야지. 아까 전보다는 좀 깔끔하죠? 짠. 냉국. 마지막 고기.
독주라 그런지 캐나다 드라이 거기에 타먹는 게 더 맛있는 것 같아. 근데 그냥 심플한 맛 좋아하는 사람들은 그냥 이렇게 탄산수에 먹으면 괜찮고, 단 거 좋아하는 사람들 아까 그거 캐나다 드라이. 오늘 진짜 에러는 컵 빼고 다 완전 100점. 잠깐 나갔다 왔는데 다른 텐트는 다 이렇게 불이 보이는데 제 텐트는 불을 켜놨는데도 아무것도 안 보여요. 불 안 켜고 있는 것처럼. 아, 아늑해. 이거 써도 되겠다. 고구마 구워 먹을 거예요. 아, 이걸 이렇게 해서, 네, 이렇게 해서 들어야 되나? 이렇게 그냥 들고 먹어야 되는데? 괜찮네? 아, 이렇게 들어서, 여태까지, 그냥 이렇게 들고 먹으면 되는데. 그래도 불안해. 여태까지 이렇게 들어서 다 빠졌구나. 몰랐지. 오, 되게 잘 익었어. 너무 따뜻해. 지금 밖에 온도가 6도예요, 6도. 와, 진짜 따뜻하다. 지금 12시 27분인데 6도. 일출은 7시 33분. 영상이라니. 딴. 바닷가 가고 있어요. 여기 지금 여름이 오면은 놀게 해도 좋겠다. 저 앞이 바다여서 물놀이 하기 진짜 좋을 것 같아. ASMR. 여기서 차가 보이고, 추우니까 다시 들어갈게요. 공중에 서큐를 달아놨는데 저것 때문에 온도가 많이 올라간 것 같아요. 서큐 최고. 아마 이쪽 방향에서 해 뜰 것 같은데 오늘 흐려서 안 나올 것 같아. 지금 한 35분 정도 됐는데 원래 일출 시간 33분이거든요. 근데 올라올 것 같진 않아. 오늘 5도밖에 안 돼. 날씨 어떻게 이렇게 좋을 수가 있지? 빨갛네. 그걸 어떻게 썰어야 되지? 올리브유. 생각보다 빨리 달아오더라고. 이게
이게 그 유튜버 온도님 레시피인데 제가 오늘 따라해보려고. 이게 먹고 싶더라고요. 소야 맛 날 것 같아. 너무 짜. 치즈 대박. 이번에 영국에 있는 소량기 캠핑장이었고요. 다음 영상에서 또 만나요. 안녕. 바이바이. 진짜 갈게요. 바이바이. 진짜 가요?